Karbi Anglong News Channel along birta thanponji abang nelimen Sami Mirjilin Hansepi, tangte pini abirta angton pen arjupon iktha. Scooty aphan car kapetong ajok ahir ingtangrak pen banghini areng ahu keso. Nijang Karbi Anglong keparlo Kheroni Police Station angkang Kheroni Model Hospital adung along scooty aphan car kapetong ajok ahir ingtangrak pen banghini areng ahu keso. Chiti achiklo niphai 1 arni, arni kangsam porphai phora achitim apor malom Jengkha pen Kheroni vangbom ahut Phelangpi Teron arong along menmen car kapetong kangchet ajok mobile pakoi kangrai ajok aphi aphi scooty pen nang-arvindunbom ahut Kheroni Model Hospital adung along car kekhangdun pu ajok menmen patong kangphir ajok banghini abangphu ahir ingtangrak pen areng sopon nanglo. Areng keso abangphu amen Rupom Kro, arta ningkan 16, lapen Singlong Ronghang, arta ningkan 18. Arong Phelangpi Teron arong sonsi areng keso atum aphan menmen Kheroni Model Hospital along se langponlo. Sita areng keso ahir ingtangrak ajok Hojai Home Hospital alongsi refer piponlo. Lapen kapatong a-car mate agari registration number AS01 GE 9969 pusi pangthekpon. Kheroni pen Kamsing Dera report, Karbi Anglong News Channel. প্ৰায় 5:30, 6 তেনেকা আছিলে। তাৰমানে, ফেলাংপিত প্ৰথম তাৰমানে, ঘটনাটো হৈছে যে তাৰমানে প্ৰায় তাৰমানে nearly about 23, 25 years সিহঁতে ল'ৰা তাৰমানে তিনিজনমান আছিলে। তাৰপিছত গাড়ীটো আহি পেলাই ইহঁতৰ ছাইডত আহি মোবাইলটো খুন্দিয়া গ'ল। কি গাড়ী আছিলে? গাড়ীটো ফ্ৰংছ আছিলে, হয়। জেংখাৰ পৰা আহি আছিলে। অ। তাৰপিছতে ইহঁতে তাৰমানে মোবাইলটো বেয়া কৰি দিছে, ইহঁতে তাৰমানে ছাইডত গৈ পেলাই খুন্দিয়াইছে বুলি ইহঁতে তাৰমানে গাড়ী পিছা কৰিবলৈ আহিছে। প্ৰথম এজন আহিছে, তাৰপিছত আকৌ দুজন তাৰমানে লগৰীয়া আহিলে। এই দুজন অহা লগৰীয়া ইহঁতে তাৰমানে, এটা তাৰমানে ঢাকা দিলে আৰু এটা তাৰমানে অলপ উঠি যোৱা নিচিনা হৈছে আৰু। সিহঁতে খেদি আহি ৰখাইছিল মানে? ৰখাইছিলে, তেনেকে অৱস্থাতে আছিলে। আচ্ছা। যেতিয়া এক্সিডেণ্ট হৈছিলে তেতিয়া মানুহ নাই, আমি পিছত আহিছিলোঁ, কিন্তু জনা মতে তেনেকেই আৰু। কি নাম আছিলে ল'ৰাটোৰ? জাগাটো খেৰণি হস্পিটেলৰ ওচৰত আৰু এটা ক্ৰ' আছিলে, শম্ভু ক্ৰ', তেখেতৰ দেউতাৰ নাম, আৰু এটা আছিলে ৰংহাং। বহুত, হেৰি হৈছে নেকি? আঘাত বেছি হৈছে নেকি? আঘাত তাৰমানে দুজনৰ তাৰমানে চিৰিয়াছ কণ্ডিশ্যনত আছে। মানে গাড়ীখনে মহতিয়াই লৈ গৈছে? মহতিয়াই লৈ গৈছে। এতিয়া গাড়ীখন ধৰিলে নে নাই? গাড়ীখন তাৰমানে ড্ৰাইভাৰটো পলাই গুচি গ'ল। হয়। গাড়ীটো, তাতে আছে, এই স্পটত আছিলে, এক্সিডেণ্ট হোৱা স্পটত। তাকে পুলিচতে আহি পেলাই তাৰমানে, থানাত লৈ গ'ল আৰু। Borjan constituency keparlo Lakhijan kacheleng atovar along CEM Doctor Tuliram Ronghang ahin pen tovar along-e kesompon. Sonsi, Chiti achiklo niphai 2 arni Borjan constituency keparlopon Lakhijan arong along kacheleng atovar kememe pen thekpon longsi Karbi Anglong Autonomous Council pen hadak arong kacheleng atovar kemesenji aphan patumi CEM Doctor Tuliram Ronghang arideng pen long-e sompon. Bangso amei along Bokajan MLA Doctor Numal Momin, local MAC, EM, MAC lapen board chairman atum chetongdunsi bangso along-e kesom ajaimek mesen pen pachunpon. Diphu pen nangkelo birta Wilson Hanse report, Karbi Anglong News Channel. যিটো হৈছে আপোনাৰ আকৌ 50% আকৌ tender দেখুৱাব। Honourable chief minister লগত আলোচনা কৰিছোঁ, তেখেতেও কৈছে যে তুলি এতিয়া ফাৰ্ষ্ট ফেজটো ইমানে কৰিম, তাৰপিছত ছেকেণ্ড ফেজ আকৌ লগে লগে আমি এইটো শেষ হোৱাৰ পিছত লগে লগে আমি ছেপ্টেম্বৰ মাহতে বা অক্টোবৰ মাহতে আকৌ টেণ্ডাৰ আমি ওলাম। Lasi talk show আৰু মিডিয়া খালি মনোসজা কথা, মিছপ্ৰপাগাণ্ডা আৰু পলিটিকেল কনস্পিৰেচি কথা ক'ব, তাৰ বাহিৰে একো নাই তাৰ। RTI নিচিনা দুটা পাৰ্টি হয় নেকি, আকৌ দুটা পাৰ্টি শেষ হৈ গ'ল এতিয়া। এটা ইণ্টাৰেষ্টিংটো আছে যে APHLC আছে নন ট্ৰাইবেলবিলাকৰ ভোট কৰ্তন কৰিব লাগে, মাটি অধিকাৰ দিব নালাগে বুলি কোৱা, এতিয়া সেই পাৰ্টিটোৰ লগত কংগ্ৰেছ লগত এক হৈ গ'ল, 100% এক হৈ গ'ল। সেইদিনা দিল্লী লগ পাইছিলোঁ, গৌৰৱ গগৈ আৰু আমাৰ ৰকিবুল হুছেইন, তেওঁলোকৰ যিটো নেকি এলায়েন্স হয়, এটা 100% কনফাৰ্ম। গতিকে সেইবিলাকৰ দলৰ যিটো মিছলীয়া দলবিলাকৰ লগত আপোনালোকে থাকিব নালাগে। আমাৰ কাৰ্বি আংলং স্থায়ী শান্তি আছে, ট্ৰাইবেল নন ট্ৰাইবেল একেলগে আমি থাকিব লাগিব। যিটো আগৰ পৰা আছে, এতিয়াও থাকিব, ভৱিষ্যতত থাকিব। কিন্তু নতুন অহা মানুহবিলাকক আপোনালোকে স্থান দিব। যিটো আগৰ পৰা আছে, এতিয়াও থাকিব, ভৱিষ্যতত থাকিব। আমি একেলগে থাকিব লাগিব, মিলিজুলি থাকিব লাগিব। একেলগে বটল এটা আছে যদি একেলগে খাব লাগিব। বেলেগ বেলেগ। একেলগে খাম সবাই। অ, আদিবাসীও খাব, কাৰ্বিও খাব, গাৰোও খাব, চব খাব, একেলগে খাব। অসমীয়াও খাব। গতিকে একেলগে কাম কৰিম। কাৰ্বি আংলঙৰ পৰিৱৰ্তনৰ স্বাৰ্থত সকলোৱে আশীৰ্বাদ আৰু সহায় সহযোগিতা কৰিব বুলি আশা ৰাখি আজি যিটো নেকি আধাৰশিলা স্থাপন কৰা কাৰ্যসূচী ব্ৰিজ আৰু ৰাস্তা, আপোনালোকে সকলো ইয়াত অহাৰ কাৰণে মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ দিছোঁ। আৰু বিশেষকৈ নোমল মমিন ডাঙৰীয়া, তেখেতে বহুত কাম কৰে আৰু আপোনালোকৰ লগত আমি একেলগে আছোঁ। সূৰ্য ৰংফাৰ ডাঙৰীয়া আছে ইয়াতে, আমি গোটেই টিমটো আছে, পবিত্ৰ ৰংপি, ৰিচাৰ্ড টকবি, মুকুট মহন্ত, সকলো টিমটো আমি আছোঁ, একেলগে কাম কৰিম। আৰু কাদম তেৰাংপি বাইদেউ আছে, গতিকে আমি আপোনালোকৰ লগত আছোঁ, সদায় আছোঁ, ভৱিষ্যতে থাকিব। খালি আপোনালোকৰ আশীৰ্বাদ আৰু মৰম লাগিব। ধন্যবাদ, thank you. Tangte pini abirta ke lapu-ansi kangton pon iklo, dome thakme, kurvangthu.